ކޮންމެ ފަހަރަކު ދިޔައިމަ އަޅުގަނޑުމެން ޕްރޮޖެކްޓެއް ބޭނުމެއް ނޫނޭ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ޕްރޮޖެކްޓެއް، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެތާގެ ސީއީއޯގެ މަގާމް 3 މަސް ވަންދެން ހުސްވެފަ ސީއީއޯގެ މަގާމެއް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މީހުން މާރުކޭޓް ބިއްދޮށުގަ ނުތިބޭނެ ދުވަހެއް ދެކެން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަނެއް ކުނިގޮނޑުން އެމީހުން ނުކާނެ ދުވަހެއް ދެކެން. މިދައްކަނީކީ ބިދޭސީއަކު އައިސް ކާ ވާހަކައެއް ނޫނޭ. މިދައްކަނީ އަޅުގަނޑުމެންގެ ދަރިން، އަޅުގަނޑުމެންގެ ފިރިން، އަޅުގަނޑުމެންގެ އެއްބަނޑު މީހުން، ތިމާގެ މީހުން، އާއިލާ މީހުންގެ ވާހަކަ. މިއަދު ގައުމު އޮތް ހާލަތަކީ ގެއެއްގެ ކުއްޖެއް، މިސާލަކަށް އަޅުގަނޑުމެންގެ ކުޑަކުޑަ ދަރިންގެ މާމަ ކާފަ ބޯ ހިސާބުގަ މިއޮތީ. ދެން މާދަމާ އަޅުގަނޑުގެ މާމަ ނޫނިޔާ ކާފަ ގޮސް ކުނިގޮނޑުން ކާތަން ދެކެން ހަމަ އަޅުގަނޑަށް ކެތްވާނެތޯއޭ؟ މިއީ މިފަހުން ޗޭންޖް އެންޑީއޭ ނުވަތަ ނެޝަނަލް ޑްރަގް އެޖެންސީ، އެންޑީއޭ، ބަދަލުކުރުމަށް ގޮވާލާ ހިންގި އޮންލައިން ކެމްޕެއިން އެންމެ ފަހުން ރަސްމީ ހަރަކާތަކަށް ބަދަލުވެ، އޭގެ ތެރެއިން އުފެދިގެން އައި ހޭންޑްސް ޓުގެދާގެ އެޑްވައިޒަރެއްގެ ގޮތުގަ ހަރަކާތްތެރިވާ އައިޝަތު ނަތާޝާ އޭނަގެ ހަޔާތުގަ މަސްތުވާތަކެތިން ސަލާމަތްވުމަށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ރިހެބިލިޓޭޝަން ސެންޓަރެއްގަ 1 އަހަރުގެ ދުވަސް ހޭދަކުރުމަށްފަހު، ފަރުވާއިން ވަކިވުމާ ހަމަޔަށް އެތަނުގަ ހޭދަކުރި ދުވަސްތަކުގަ ކުރެވުނު ތަޖުރިބާގެ ކުޑަކުޑަ މިންވަރެއް. މިހާރު މަސްތުވާތަކެތިން ސަލާމަތްވެ ކްލީންކޮށް ހުންނަތާ 8 އަހަރު ވެފަވާ ނަތާޝާ އެ ދުވަސްތައް ފާހަގަކުރަނީ އަދި އެތަނުގެ ޚިދުމަތްތައް ފާހަގަކުރަނީ ފޫނެތްފަޔަށް ފެންފުރާ ތަނެއްގެ ގޮތުގަ. މަސްތުވާތަކެތީގެ މައްސަލާގަ ރިހެބިލިޓޭޓް ވުމަށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން 1 އަހަރު ދުވަހު ފަރުވާ ހޯދުމަށްފަހު ފަރުވާއިން ވަކިކޮށް، ދިރިއުޅުމުގެ މުހިއްމު ދުވަސްތަކެއް ޖަލުގަ ނަތާޝާ ވަނީ ހޭދަކޮށްފަ. އެހެންނަމަވެސް މުޖުތަމަޢު ތެރެއަށް ރަނގަޅު މީހެއްގެ ގޮތުގަ ނިކުތުމަށްޓަކާ އެންޑީއޭއިން ދޭންޖެހޭ އެހީތެރިކަން ނުލިބި، އެކަމުން ސަލާމަތްވާން ނަތާޝާ މަސައްކަތް ކުރަންޖެހެނީ އެކަނި. އެ ވަބާއިން ސަލާމަތްވުމަށް ބޭނުންވެފަވާ މިންވަރުގެ ބޮޑުކަމުން މިއަދު 8 އަހަރު ދުވަހު މަސްތުވާތަކެއްޗާ ދުރުގަ ރަނގަޅު ދިރިއުޅުމެއް އާރާސްތުކޮށްފަވަނީ އެކަނި ކުރި މަސައްކަތުން. އެހެންނަމަވެސް މިއަދު މި ވަބާގަ މުޖުތަމަޢު ޖެހިފަވާ މިންވަރާ އޭނަ ފަދަ އެތައް ކުދިންނެއްގެ ދިރިއުޅުން ރަނގަޅު ފަރުވާއެއް ނުލިބި ހަލާކުވަމުން ދާތަން ދެކި ނަތާޝާ ފަދައިން މިކަމަށް ފަރުވާ ހޯދުމަށް މަސައްކަތްކޮށް، ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ދޯހަޅި ފަރުވާތަކާ ރަނގަޅު ޕްލޭނެއް ނެތި ދެމުންދާ ފަރުވާތަކުގެ ސަބަބުން ރިހެބިލިޓޭޝަން ސެންޓަރުން އަމިއްލައަށް ވަކިވެ، އަމިއްލައަށް އެ ވަބާއިން ސަލާމަތްވެފަވާ ގިނަ ފަރާތްތަކާ އެފަދަ ކުދިންނަށް އެހީވެދިނުމަށްޓަކާ ހޭންޑްސް ޓުގެދާގެ ނަމުގަ އެންޖީއޯއެއް އުފައްދާ އަޑު އުފުލަމުންދަނީ މިކަމަށް ހައްލު ހޯދުމަށް. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަވާ މީހުން ވަންނާނެ ގެދޮރެއް ނެތި މަގުމަތިވެފަވާ މައްސަލަ ބޮޑުވެފަ ވަނިކޮށް، ފުލުހުން ވަނީ މަސްތުވުމަށް ޚާއްޞަ އައްޑާތަކާ ހިންގާ އޮޕަރޭޝަންތަކާ ނޫސްވެރިން ބައިވެރިކޮށްފަ. މި ހުރިހާ ކަމެއް ހިނގާފަ މިވަނީ ޗޭންޖް އެންޑީއޭގެ ނަމުގަ މިބޭފުޅުން ކުރި މަސައްކަތުންނޭ ދެންނެވުމަކުން ދޮގަކަށް ނުވާނެ. ފާއިތުވި 9 އަހަރު އެންޑީއޭއިން ގާނޫނާ އެއްގޮތަށް އަމަލުކޮށްފަ ނުވާ މައްސަލަ ބެލުމަށާ، އަންހެނުންނާ ކުޑަކުދިންނަށް ޚާއްޞަ ފަރުވާދޭ މަރުކަޒުތައް ހަދާފަ ނުވާ މައްސަލަޔާ، ރިހެބިލިޓޭޓް ސެންޓަރުތަކުން ރަނގަޅު ފަރުވާ ނުލިބި މުޖުތަމަޢަށް ދޫވެ، އަނެއްކާވެސް އެކުދިން އެ ވަބާގެ ތެރެއަށް ވަންނަ މައްސަލަތައްވެސް އެމީހުން ފާހަގަކުރޭ. ފަރުވާޔަށް ދާން ޑްރަގް ކޯޓުން ހުކުމްކޮށް، ފަރުވާ ނުފެށި ދިގު ކިއުގަ މަޑުކޮށްގެން އެތައް ސަތޭކަ ބަޔަކު އެބަތިބި. މުސްތަޤްބަލާމެދު ދެކެމުން އަންނަ ފޮނި ހުވަފެންތައް މާޒީވެ، އުއްމީދުތައް ގެއްލިފަ. އާއިލާތައް ރޫޅި ބިކަވެފަވާ އެތައް ކުދިންނެއް. އެކަމަކު މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރުމުގަ ހުރިހާ ސަރުކާރުތަކުން މިދަނީ ފެއިލްވަމުން. އަލިފްދާލުގެ ޑްރަގް އެންޑް ކްރައިމް އޮފީސް 2012ގަ ރާއްޖޭގަ ހެދި މަސްތުވާތަކެއްޗާ ބެހޭ ފުރަތަމަ އަދި އެންމެ ބޮޑު ދިރާސާގަ ރާއްޖޭގެ މަސްތުވާތަކެތި ބޭނުންކުރާ 7600 ކުދިން ތިބިކަމަށް ދައްކާ. އެއީ ރަށްރަށުގަ 3154 އަދި މާލޭގަ 4340 ކުދިން. ދިރާސާގެ ބައިވެރިންގެ އުމުރު އުޅެނީ 19 އަހަރާ 15 އަހަރާ ދެމެދުގަ. މީގެ 9 އަހަރު ކުރިން ފާސްކުރި މަސްތުވާތަކެއްޗާ ބެހޭ ޤާނޫނުން ސިއްހީ ނަޒަރަކުން އެކަމަށް ފަރުވާ ދިނުމަށް ފެށިނަމަވެސް، އެކަމުގަ އެންޑީއޭ އޮތީ ފެއިލްވެފަ. އެކަމުން ސަލާމަތްދޭ ފަރުވާއަށް ބަދަލުތަކެއް އަންނަން ޖެހޭކަން ހުދު ބޯޑުން ވެސް ޤަބޫލުކުރޭ. އެހެންނަމަވެސް ފަރުވާ ނުހޯދި އެތައް ކުދިންނެއް މިއަދު މިވަނީ މުޖުތަމަޢަށް ބާކީވެ، އާއްމުންނަށް ވެސް ބޮޑު ބިރަކަށް ވެފަ. އެންމެ ފަހުން ފުލުހުންގެ ފަރާތުން ހިންގި އައްޑާ އޮޕަރޭޝަންގެ ތެރެއިން ވެސް ގިނަ ކުދިންތަކެއް މަސްތުވާތަކެއްޗަށް ގޮސްފަވަނީ ރިހެބިލިޓޭޝަން ސެންޓަރުތަކުން ރަނގަޅު ފަރުވާ ނުދެވި، މުޖުތަމަޢަށް ދޫވާން ޖެހުމުންކަން އެކުދިން ފާހަގަކޮށްފަވޭ. އެހެންނަމަވެސް ސަރުކާރުން އަދިވެސް ބުނަމުންދަނީ ފަރުވާ ދިނުމަށް ސެންޓަރުތައް އަޅާ ވާހަކަ. ސުވާލަކީ، ކުދިންނަށް ރަނގަޅު ފަރުވާ ނުދެވި، އެކުދިން އަނެއްކާވެސް ރިލެޕްސް ވެގެން ދަނީ ރާއްޖޭގަ މިކަމަށް ފަރުވާ ދެވޭނެ ސެންޓަރުތައް ނެތިގެން ހެއްޔޭ؟ އެހެނެއްވެސް ނޫން. އެންޑީއޭ އުފެއްދިފަހުން މިހާތަނަށް 8520 މީހުނަށް ފަރުވާ ދީފަވާއިރު، ފަރުވާ ނުފެށި ކިއުގަ 617 މީހުން އެބަތިބި. މިއަހަރުގެ ޖެނުއަރީ ނޮވެމްބަރުގެ ނިޔަލަށް ޑްރަގް ކޯޓުން 333 މީހަކަށް ފަރުވާއަށް ދާން ހުކުމްކޮށްފަވީ ނަމަވެސް، މަހުގެ 20އާ ހަމަޔަށް އަލަށް ފަރުވާ ފަށާފަވަނީ 108 މީހެއް. ކާފިމަފުށީގަ 172 މީހުންނަށް ފަރުވާ ދެވޭނެވަރުގެ ރެސިޑެންޝަލް ފަރުވާ ދޭ މަރުކަޒެއް އެބަހުރި. އެހެންނަމަވެސް އެ ސެންޓަރުގަ މިވަގުތު ފަރުވާ ހޯދަމުންދަނީ އެންމެ 96 މީހުން. އަންހެނުންނަށް ފަރުވާދޭ ރިހެބިލިޓޭޝަން ސެންޓަރުން އެއްފަހަރާ 12 މީހުންނަށް ފަރުވާ ދެވޭއިރު، އެތަނުގަ ފަރުވާ ދެމުންދަނީ އެންމެ ހަ މީހުންނަށް. ހިމަފުށީގަ ހުންނަ ޑިޓޮކްސިފިކޭޝަން ސެންޓަރުގަވެސް 10 މީހުންނަށް ފަރުވާ ދެވޭނެ ކެޕޭސިޓީ އޮވެމެ، އެތަނުގަވެސް ފަރުވާގަ މިވަގުތު ތިބީ އެންމެ ދެ މީހުން. މިފަހުން މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ގާފަލިފް ވިލިނގިލީގަ ދަގެނާ ނަމުގަ އައުޓްޕޭޝަންޓް ކޮމިއުނިޓީ ޓްރީޓްމަންޓް އެންޑް ރިހެބިލިޓޭޝަން ސެންޓަރެއް ހުޅުވިގެން ދިޔައިރު، އައްޑޫގަވެސް ޑިޓޮކްސިފިކޭޝަން ސެންޓަރެއް އެޅުމަށް ސަރުކާރުން މިހާރު ވަނީ މަސައްކަތް ފަށާފަ. އެހެންކަމުން ލިބެންވީ އެންމެ ރަނގަޅު ފަރުވާ ނުލިބި، މަގުމަތީގަ ލާޗާރު ބިޗާރު ވެގެން އުޅެން، ކުނިގޮނޑު ހޮވާ ކައި، މަސް މާރުކޭޓު ބިއްދޮށުގަޔާ، މަސްތުގެ ހާލަތުގަ މިސްކިތްތަކުގަ ނިދުމަށް ޤައުމުގެ މާދަމާގެ މުސްތަޤްބަލު ބިނާކުރަން ތިބި ޒުވާނުން ސަރުކާރަށާ ސަރުކާރުން މިކަމަށް އިސްކޮށްފަވާ ފަރާތްތަކަށް ދޫކޮށްލެވެންވީ ސަބަބެއް ކޮބާތޯ؟ އަދި އެފަދަ ކުދިންނަށް އަވަސް ރަނގަޅު ފަރުވާއެއް ދިނުމުގެ ބަދަލުގަ ވަރުވަރުން ސެންޓަރުތައް އެޅުމުގެ ބޭނުމަކީ ވެސް ކޮބާތޯ؟ މަދުވެގެން މިއުޅެނީ ފަރުވާ ދެވޭނެ ސެންޓަރުތަކެއް ނޫންކަން މިއީ މިކަންކަމަށް ބަލާލުމުން ސާފުވާން އޮތް ކަންކަން. ބޭނުންވަނީ މުޖްތަމަޢަށް މިކުދިން ފައިދާ ކުރަވަނިވި ގޮތުގަ ފަރުވާ ދެވިގެން ނިކުތުމަށް ބޭނުންވާ އަވަސް އަދި ރަނގަޅު ފަރުވާ. އުނިވެގެން މިއުޅެނީ މިކަންކަން. އެންޑީއޭގެ ރިހެބިލިޓޭޝަން ޕްރޮގްރާމެއްގަ އެއް އަހަރު ދުވަހު ފަރުވާ ހޯދުމަށްފަހު، މުޖްތަމަޢަށް ނިކުތުމުން އަނެއްކާވެސް ރިލެޕްސްވެ، އަމިއްލަ ހިތްވަރުން މިއަދު އެ ވަބާއިން ސަލާމަތްވެފަވާ ޗޭންޖް އެންޑީއޭގެ އެޑްވައިޒަރެއްގެ މަޤާމުގަ މިއަދު ހުންނެވި ތަސްނީފް ރަޝީދްގެ ވާހަކަތަކުން ވެސް ކިޔާދެނީ ފަރުވާގެ ދޯހަޅިކަން. ނަފްސުގެ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދުން. ކައުންސިލަރ ވާހަކަ ދެއްކާ އެކަން ކުރެވޭނެ. އެކަމަކު ހަގީގަތުގަ ވާގޮތަކީ ކައުންސިލިން ސެޝަނެއްގެ ދިގުމިނަކީ 15 މިނެޓު. 15 މިނިޓް މިހާރު އަޅުގަނޑު މިހެން ވާހަކަ ދައްކާއިސް 15 މިނިޓަށް ވުރެ ގިނައިރު ވެއްޖެ ދެއްތޯ. އެކަމު 15 މިނިޓް ތެރޭގަ ކިހިނެއްތޯއޭ އަޅުގަނޑު އަޅުގަނޑުގެ އަމިއްލަ ނަފްސުގަ ހުރި މިވެނި މައްސަލައެކޭ ކައުންސިލަރަށް ކިޔާދީގެން އެއަށް އަނެއް ހައްލުތަކެއް ހޯދާގެން އެކަން ކުރާނެ. އެހެންވީމަ އެއީ އެއް މައްސަލަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ގަބޫލުކުރަން ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރައްވާ ކައުންސިލަރުން ވެސް އެބަ އުޅޭ އެތާނގަ. އެކަމަކު ވާގޮތަކީ އަނެއް މި ކައުންސިލަރަކަށް ދުނިޔެ ގަބޫލުކުރާ ގޮތުގަ މިހާރު އަނެއް މި މިސާލަކަށް މި އޮސްޓްރޭލިއަން ސޯޝަލް ވޯކާސް އެސޯސިއޭޝަން ބުނެފަ އިންނަ ގޮތުން ވެއްޖެއްޔާ ކައުންސިލަރެއްގެ މެކްސިމަމް ކެޕޭސިޓީއަކީ 15 ކްލައިންޓު. އިނގޭތޯ؟ އަނެއް ރިހެބުގަ އަނެއް ކައުންސިލަރެއްގެ މައްޗަށް އެބަ ތިބޭ އަނެއް މޯ ދެން 25، 30 ވަރަކަށް ކުދިން. އެހެންވީމަ އެ ކައުންސިލަރަށް ވެސް އެ ކުދިންނަށް އެ ދޭންޖެހޭ އިންޑިވިޖުއަލް އެޓެންޝަންތަކެއް ނުދެވޭ. އެއީ އެއްކަންތައް. ދެން އަނެއް ކަމަކީ ކްލިނިކަލް ސުޕަވިޝަން އެއް ނެތް. އިނގޭތޯ؟ އެ ކައުންސިލަރު މިސާލަކަށް އަނެއް ކުއްޖާ ކައުންސިލިން ދީފަ ހަމަ ގައިމުވެސް އެ ކައުންސިލަރަށް ވެސް އެހީތެރިކަން ބޭނުންވާނެ. އެހެންވީމަ ރަނގަޅަށް ހިނގާ ޕްރޮގްރާމެއްގަ އެ ކްލިނިކަލް ސުޕަވައިޒަރު ވެސް އިންނާނެ ކައުންސިލަރަށް ދެން ދޭންޖެހޭ އެހީތެރިކަން ދޭން. މިއެއް ވެސް ނެތް. ދެން އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ބޭނުން ކަމެއް އެބަ އަލުން އަނބުރާ މުޖުތަމަޢަށް ކުދިން ގެންނައިރު، އިނގޭތޯ؟ ފަރުވާ ނިންމާފަ ކުދިން ގެންނައިރު، އަނެއް ކޭސް މެނޭޖަރ، މިހާރު ކޭސް މެނޭޖަރެއް ވެސް ނެތް. އިނގޭތޯ؟ އެއީ ޓްރީޓްމަންޓް ތެރޭގަ ހުންނަން ވަރަށް މުހިއްމު މީހެއް. ކޭސް މެނޭޖަރ އެބަ ޖެހޭ އަލުން އަނބުރާ މުޖުތަމަޢަށް ކުއްޖާ ގެންނައިރު ބަލަން ޖެހޭ ކަންތައްތައް ބަލަން. އޭގެ ތެރޭގަ އެއްކަމަކީ، އަނެއް ކޮމިއުނިޓީއަށް އައިއްސަ އޭނަގެ މި ބޭސިކް ނީޑްސް، ނިދާނެ ތަނާ، ކެއުމާ، މި އެއްޗެހި ހުރީ ހަމަޖެހިފަތޯ؟ އެ ނުވެ ބަލަ، އިނގޭތޯ؟ އެއީ އެއްކަންތައް. އަނެއްކަމަކީ އޭނަގެ ވަޒީފާގެ ފުރުސަތު ނޫނީ އޭނަގެ އާމްދަނީ ހޯދާނެ ގޮތްތަކެއް އޮތީ ހަމަޖެހިފަތޯ؟ އޭތި އެންޑީއޭ ތެރޭ މިހެން ޖޮބް ސެންޓަރ، އަނެއް ޖޮބް ސެންޓަރ އިންނަން އެބަޖެހޭ ވޮކޭޝަނަލީ އެ ޓްރޭނިން ވެގެން މި އަންނަން ޖެހޭ. އެކަމަކު މި ކޮމްޕޯނެންޓް އެބަ ލެކްވޭ. އަނެއްކަމަކީ އޭނަގެ ލީގަލް ކޭސްތަކަށް އެބަ ބަލަން ޖެހޭ. މިހާރު މި ވާގޮތަކީ ހަމަ މި ފަރުވާއިން ހުކުމްކޮށްފަ ގޮއްސަ އޭގެ 2 އަހަރު 3 އަހަރު ފަހުން ފުރުސަތު މި ލިބެނީ. އެހެންވީމަ އެ މުއްދަތުގެ ތެރޭގަ ކިހާ ކުށްތަކަކަށް ހުންނާނެތޯ އަރައިގެންފަ؟ އެ ކޭސްތަކަށް ދެން ވާނީ ކިހިނެއްތޯ؟ މިއެއްވެސް ނޭނގެ އަނެއް ކުއްޖަކަށް ހަގީގަތުގަ ޓްރީޓްމަންޓް ނިމިގެން ދާއިރު އެ ކޭސް ފައިލް ވާނީތޯ ނޫނިއްޔާ އަނެއްކާ އެ ކޭސްގެ އިތުރު މި އައުޓްކަމެއް އަންނާނެތޯ؟ ނޭޝަނަލް ޑްރަގް އެޖެންސީގެ ނަމުގަ ސަރުކާރުގެ އިދާރާއެއް އުފައްދާފަވަނީ 2012 ވަނަ އަހަރުގެ ޖެނުއަރީ 26 ވަނަ ދުވަހު. ނޭޝަނަލް ޑްރަގް އެޖެންސީއަކީ ހޯމް މިނިސްޓްރީއާ ގުޅިފަވާ އަމިއްލަ ހައިސިއްޔަތެއް ލިބިގެން ހިންގުމުގެ މިނިވަންކަން ލިބިފަވާ ގަވާނިން ބޯޑެއްގެ ދަށުން ހިންގަމުންދާ ތަނެއްގެ ގޮތުގަ ވަނީ ހަމަޖައްސާފަ. އެ އެޖެންސީއަކީ މަސްތުވާތަކެއްޗާ ބެހޭ ޤާނޫނާ، އެ ޤާނޫނު ގުޅިފަވާ މައިގަނޑު ސިޔާސަތުތައް ނޭޝަނަލް ޑްރަގް ކޮންޓްރޯލް ކައުންސިލްގެ ލަފާޔާ މަޝްވަރާގެ މަތިން ރައީސް ކަނޑައެޅުއްވުމުން އެ ސިޔާސަތުތައް ތަންފީޒުކުރާ ސަރުކާރުގެ މައިގަނޑު އިދާރާ. މާލޭގެ މަގުތަކަށް ބިއްޖެހި ވައްކަން ކުރުމާ ފޭރުމާ ރަހީނު ކުރުން އިތުރުވެ، ކުށުގެ ވެށި ފުޅާވެފަ މިވަނީ މުއައްސަސާތަކުންނާ ސަރުކާރުގެ ބޮޑު އިހުމާލަކުން. މިކަންކަން ހުއްޓުވުމަށް އެޅޭނެ ފުރަތަމަ ފިޔަވަޅަކީ ޑްރަގް އޮފެންޑާ ރިމާންޑް ސެންޓަރެއް ގާއިމްކޮށް އެކުދިން މެނޭޖް ކުރުން. އެހެންނަމަވެސް މިތަނަކީ ވުޖޫދުގަ ވެސް ނެތް ތަނެއް. ގާނޫނު ތަންފީޒު ކުރަން ފަށާތާ 18 މަހުގެ ތެރޭގަ ސެންޓަރު ގާއިމް ކުރަން އޮތް ނަމަވެސް، އެ ސެންޓަރު ގާއިމް ނުކުރެވި އެތައް މަސްތަކެއް ފާއިތުވުމަށްފަހު، ގުޅީފަޅުގަ ރިމާންޑް ސެންޓަރެއް ގާއިމް ކުރެވޭނެ ކަމަށް އެ ބުނީ މިދިޔަ އަހަރުގެ ނިމުމާ ގާތްވެފަ އޮއްވާ. ގާނޫނުގަ ބުނީ 18 ދުވަހުގެ ތެރޭގަ އެ ސެންޓަރު ގާއިމް ކުރެވުނު ނަމަ، މިހާރު މަގުމަތިން ފެންނަ ގިނަ މީހުން ތިބޭނީ އެ ސެންޓަރުތަކުގަ ކަން ގައިމު. މަސްތުވާތަކެތި ބޭނުންކުރާ މީހަކު ފުލުހުންނަށް ފާހަގަވެއްޖެނަމަ، އޭނަ ނަގައިގެން ގެންދަންޖެހޭ ތަނަކީ ޑްރަގް އޮފެންޑާ ރިމާންޑް ސެންޓަރު ނަމަވެސް، ވުޖޫދުގަ ނެތް ތަނަކަށް ގެންގޮސް ލާނީ ކިހިނެއްތޯ؟ ދެން ގެންގޮސް ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްގެ ތެރެއަށް ގޮސް ކޮއްޕާލެވޭއިރުވެސް، އެތަނުގަ ދެވޭ ފަރުވާއެކޭ ފަރަށް ދިޔުމޭ ހަމަ އެއްވަރު. ރަނގަޅު ފަރުވާއެއް ނުދެވި، އާފްޓަ ކެއާވެސް ނުދެވި ކުއްޖާ އަނެއްކާވެސް މުޖުތަމަޢު ތެރެއަށް ދޫވުމުން ފަށަނީ ބޭނުންކުރަން، ވައްކަން ކުރަން، ފޭރެން. އަހަރެންގެ ނަޒަރުގަ މި މައްސަލަތަކީ ހައްލު ބޭނުންވާ، ލަސްވެއްޖެނަމަ އަތް ނުފޯރާ ފަށަން އަރާނެ ނުރައްކާތެރި ކަމަކަށް ވެގެންދާނެ ކަމެއް. ބޭނުންވަނީ ވަރުވަރުން ސެންޓަރުތަކެއް ނޫން. ފަރުވާ ދެވޭނެ ރަނގަޅު ނިޒާމެއް. މުޖްތަމަޢަށް ކުއްޖާ ނިކުންނައިރު ޤާބިލް މީހަކަށް ހެދުމުގެ ޤާބިލްކަން ސެންޓަރުތަކުގަ ހުރުން ވެސް ވަރަށް މުހިއްމު.